歡迎來到我們的香港簡報粵語版節目。今日我哋帶嚟幾個精彩嘅新聞話題。首先，香港人喺復活節假期選擇留喺本地，令到街頭巷尾變得好寬鬆，連西九文化區嘅咖啡節都吸引咗大量市民排隊品嘗日本特色咖啡，氣氛悠閒又充滿活力。其次，中國宣布會對美國議員實施制裁，反擊美國喺香港問題上嘅制裁行動，雙方嘅緊張氣氛似乎又升溫。中國譴責美國違反國際法，並承諾會採取相應措施，局勢變得更加複雜同微妙。最後，香港將喺12月舉行乒乓球 WTT 總決賽，吸引咗眾多國內外頂尖選手參賽。呢個比賽唔單止係體育盛事，更代表住香港喺國際乒乓球界嘅重要地位。請大家繼續收看詳細內容。南華早報報道，香港人選擇留喺本地度假，享受少人嘅悠閒氛圍。喺復活節假期期間，市民紛紛前往西九文化區嘅 Coffee HKX Tokyo Coffee Festival， 場內人山人海，排隊等候品嘗來自日本嘅特色手沖咖啡，連日來吸引超過33000人參與。即使天氣炎熱，大家都用傘同扇子避暑，等待品嘗每杯約50至75港元嘅精品咖啡。多位咖啡迷都認為排1個鐘去買一杯咖啡係值得嘅，尤其係支持本地小品牌嘅退休老人馬礦，佢話更願意支持本地小店，而唔係大連鎖。有人反映，假期期間，香港嘅商場似乎空蕩蕩，但支持本地小商戶嘅市民仍然熱情不減。根據主辦方數據，過去3日入場人數已經達到33000，預計最後一日亦會同樣熱鬧。當局亦預計，星期一返港人潮會達到最高峰，整個城市喺呢段時間內變得更加寬敞同舒適。南華早報亦報道，中國宣布對美國國會議員及相關非政府組織實施報復性制裁，回應美國對香港問題嘅制裁行動。中國外交部發言人郭啟剛指出，美國喺3月31日制裁咗多名中國高官，指佢哋利用香港國安法進行跨境打壓，嚴重違反國際法同國際關係基本準則。中國方面強烈譴責美國嘅行為，並宣布將對曾經行為嚴重的美國國會議員、官員同非政府組織負責人採取對等措施，具體細節未有透露。呢啲制裁反映出中美喺香港議題上持續對立，雙方都喺國際舞台上展現強硬立場，局勢變得更為緊張。另外，香港被正式宣布成為2024年世界乒乓球 WTT 總決賽嘅主辦城市，喺12月10日至14日喺香港體育館舉行，吸引全球頂尖選手一較高下。世界乒乓球 WTT 主席史蒂夫丹頓表示，香港擁有良好嘅氛圍、基建同熱情，能夠呈現世界級嘅體育盛事。呢個賽事將有來自中國嘅世界排名第1同第2嘅男選手林思棟同王楚欽，仲有世界頂尖女將孫穎莎同王曼昱喺賽場上激烈角逐。香港乒乓球協會主席郭國良亦話，香港能夠承辦呢個盛事，代表城市喺體育界嘅地位日益提升，並希望呢個賽事能夠成為長遠嘅品牌活動。呢個賽事係年度終極決戰，係球迷期待已久嘅盛事，亦象徵香港喺國際體育舞台上嘅重要角色。香港經濟日報報導， DHL 快遞暫停向美國個人寄送價值超過800美元的包裹，令香港電商及美國消費者首當其衝。由於特朗普政府於5月初取消了對價值800美元以下中國商品的 de minimis 關稅豁免，並將對華小包裹的關稅從90%提高到120%，導致美國海關積壓大量包裹， DHL 被迫暫停相關服務。專家指出，香港本地的跨境電商企業，尤其是直送美國的商家，將受到嚴重影響，消費者亦需承擔更高的進口成本。為應對這一局面，商界正積極多元化出口市場，轉向東南亞和歐盟，以減少對美國市場的依賴，並預計短期內相關物流和貿易活動將出現延誤與調整。南華早報則關注網絡欺凌對青少年的嚴重影響，特別是 Netflix 的青春期系列深刻描繪了青少年在數碼時代面對的羞辱、霸凌與心理創傷。文章指出，
網絡霸凌不再局限於校園，反而通過社交媒體侵入青少年的私密空間，造成長期心理傷害，包括抑鬱、創傷後壓力症候群甚至自殺念頭。青少年正處於身份認同的關鍵階段，更易受負面經歷影響。文章呼籲學校、家長及政策制定者共同努力，加強心理健康教育和網絡監管，推動善良與同情心的價值觀，建立一個更安全、更有愛的成長環境。香港新浪潮地質公園的文章則提出，應在保護自然資源的同時，提升遊客體驗與安全。以東壩的普遍查為例，這個以六角火山柱著稱的景點吸引大量遊客，但現時缺乏完善的配套設施，導致交通不便和環境壓力。為平衡旅遊發展與環境保護，建議收取入場費用，並設立每日遊客限額，從而控制人流並籌集資金維修維護。此外，推廣島嶼跳島、潛水和郵輪餐飲等多元旅遊方案，有助分散人流，讓更多遊客能夠欣賞香港的自然與文化之美，同時確保景區的永續發展。南華早報講到Gucci喺佢嘅絲綢藝術項目中，重點係展現佢哋喺絲綢工藝上嘅悠久歷史同埋創新。由 Julia Garner 主演嘅短片 Keep It Gucci: The Art of Silk 喺夜色中展現咗絲綢嘅流動優雅，並且用1966年由意大利插畫家 Vittorio Aquilino da Testa 設計嘅經典 Flora 花卉圖案，提醒我哋永恆嘅優雅唔會隨時間而褪色。Gucci喺1950年代開始與意大利科莫嘅絲綢生產商合作，創造出具有航海主題嘅 Tour de Navy 圖案，逐步將絲綢轉化為可穿戴嘅藝術品。至1960年代，Aquilino嘅創意設計令Gucci嘅絲綢產品多元化，包括獻給摩納哥格雷斯公主嘅 Flora， 以及海洋和動物主題嘅圖案。呢啲經典設計，包括1953年推出嘅 Horsebit 標誌同1969年嘅自製 Monogram，都鞏固咗Gucci喺絲綢藝術界嘅地位。為咗向呢段傳奇致敬，Gucci邀請9位國際藝術家重新詮釋5個經典絲巾主題，將流行文化、藝術同時尚融合，推出 90x90 計劃，並出版一本精美嘅《The Art of Silk》書籍，深入探討絲巾嘅文化意義同演變。南華早報再提到 Watches and Wonders 2025展會上，Cartier喺佢嘅腕錶系列中進行咗大幅革新。最引人注目嘅係經典嘅 Tank 系列，呢個設計喺1917年以一輛一戰坦克為靈感誕生，代表簡潔同比例之美。今次展會推出嘅 Tank Louis Cartier 喺原有嘅長方形輪廓上進行升級，尺寸擴大到 38.1 毫米 x 27.75毫米，配備全新自動上鏈機芯，既保留經典，又融入現代感。另一款令人驚喜嘅係 Tank Agile，呢款1928年誕生嘅極簡設計依然保持原汁原味，今次配備新嘅 9755MC 手動機芯，並推出多款金屬版本，包括黃金、玫瑰金同鉑金，甚至有限量版。除此之外，Cartier嘅 Panthère 系列亦有新作，包括一款珠寶腕錶，融合金雕工藝同寶石，展現黑豹嘅靈動之美。而新推出嘅 Panthère de Cartier 腕錶則用黑金漆同鑽石打造出野性十足嘅動物形象。Tressage 系列則將2023年珠寶設計的纏繞紋理轉化為華麗嘅腕錶，長而纖細嘅矩形錶盤配以誇張嘅支架，既係時計又係珠寶，彰顯品牌對細節嘅極致追求。南華早報又提到 IWC 喺 Watches and Wonders 2025展會上推出咗多款新錶，包括與 Brad Pitt 主演電影 F1 相關嘅 Pilot 系列同 Engineer 系列。Engineer 系列最早喺1950年代誕生，70年代由著名製錶師 Gerald Genta 重新設計，成為經典。今次推出嘅 Engineer Automatic 35尺寸更細巧，適合手腕較細嘅佩戴者，並提供金、陶瓷等多種材質選擇。而更大尺寸嘅 Engineer Automatic 42則用黑色陶瓷打造，展現咗品牌喺設計同材質上的革新。Pilot 系列則借助電影 F1 推出一系列靈感來自賽車元素嘅新款，包括黑白配色嘅 Performance Chronograph 同帶有數字顯示嘅 Perpetual Calendar， 並用 Ceratanium、18K 金等高科技材質打造，兼顧性能同外觀。呢啲新作不但延續咗 IWC 一貫嘅精密工藝，
更融入咗當代科技同時尚元素，令經典系列煥發新生。CNN 報導，Sam Altman支持的 Tools for Humanity 公司推出的 Orb 面部掃描器，意圖在人工智能時代解決辨識真人與機械人之間的難題。呢個科技會用相機拍下用戶嘅眼睛同面部，分析佢哋點樣反應光線同面部特徵，然後發出一個獨一無二嘅 World ID 數碼護照，喺多個網上平台用嚟證明用戶係真正嘅人。雖然呢個系統已經幫助超過1200萬人完成認證，但用戶嘅身份隱私問題引來不少爭議，因為佢會收集敏感嘅生物特徵數據，並且喺部分國家受到禁令。公司聲稱，所有拍攝嘅照片都會即時刪除，並且技術已經開源以確保安全，但仍有人擔心呢個科技會被用來推動更大範圍嘅監控同控制。Nikkei Asia 報導，印尼新成立嘅主權財富基金 Danantara 正喺國際舞台上展現其雄心。由知名投資人 Pandusara 擔任投資主管，基金管理超過9000億美元嘅國有企業資產，目標喺第一年內派發200億美元股息，用來投資可持續發展同國際合作。基金選擇以經濟理性為依歸，優先考慮同外國夥伴喺礦產、糧食同可再生能源領域合資。雖然有啲人擔心政治干預同快速成立會帶來風險，但基金引入咗 Ray Dalio 同 Jeffrey Sachs 等專家，亦被視為印尼追求經濟轉型嘅重要一步。基金嘅成立象徵着印尼希望借助外資同先進技術，擺脫經濟困境，向更高層次嘅發展邁進，並逐步建立起像新加坡 Temasek 咁嘅全球投資實力。南華早報報導，比利時商人兼慈善家 Guy Allens 喺一個充滿傳奇色彩嘅人生中，創立了中國首個私人當代藝術中心 AGA，推動中國當代藝術走向國際舞台。Allens 出生喺美國舊金山，家族係比利時貴族，早年喺歐洲、亞洲多國生活，之後喺比利時讀法律，喺美國取得 MBA 學位，並成功投資喺 Weight Watchers 等企業，成為富豪。1990年代，他開始收藏全球藝術品，特別係中國當代藝術，並於2007年喺北京798藝術區建立 AGA，成為內地首個私人運營嘅當代藝術中心。Allens 相信藝術能夠跨越文化界限，促進理解，喺中國推動藝術事業發展。然而，近年因為家族內部嘅悲劇，其妻Miriam喺2023年被其兒子 Nicholas 用槍殺害，事件震驚社會。Nicholas 因家庭糾紛被捕，案件仍在審理中，令人扼腕嘅人生故事也反映出權力、愛情與家庭糾葛的複雜交織。南華早報報導 ，Aaron Zigman 嘅 Emigrate 喺香港嘅首次演出，為呢段充滿情感嘅旅程畫上完美句號。呢部音樂劇講述咗1930年代末上海嘅猶太難民同本地中國人之間嘅愛情故事，展現咗猶太人喺二戰前喺上海尋找庇護嘅歷史背景。Zigman 喺2023年首次親身踏足上海，深深被城市嘅獨特氛圍所吸引。佢喺音樂中融入咗上海嘅街頭舞蹈同太極，令人感受到城市嘅活力同包容。呢個作品唔單止係一段歷史回顧，更係一份跨越文化嘅愛與和平訊息，喺全球反猶太主義升溫嘅時候，傳遞出一個溫暖而堅定嘅人性呼喚。南華早報亦提及，呢個音樂劇喺上海、紐約同柏林嘅演出都獲得熱烈反響，但因為當前以色列、加沙戰爭引發嘅反猶情緒，喺北京音樂節嘅演出被臨時取消，令呢個作品嘅敏感性再次浮現。Zigman 強調 ，Emigrate 係一個純粹嘅藝術作品，無意涉及政治，佢希望通過音樂傳達愛與理解。佢話，最後嘅合唱結尾比原本嘅未唱完的結局更能傳達悲傷中嘅同情心，令整個故事更完整，亦象徵着人類共同面對悲劇時嘅情感共鳴。另一方面，南華早報亦報導咗中國內地股市喺全球動盪中展現出堅韌力量。儘管美國對華加徵關稅，A 股指數反而因為國家力量同經濟數據亮麗而較其他市場穩定。分析師指出，國家隊嘅買入行動同政府對股市嘅支持，令市場波動較少，並預期呢種低波動狀態可能持續到月底。中國經濟數據亮麗，
第一季 GDP 增長5.4%，超出預期，加強咗投資者信心。而且，國家資金積極介入，買入指數基金，彰顯政府穩市嘅決心。呢啲措施喺一定程度上抑制咗市場嘅劇烈波動，反映出中國喺全球經濟格局中，正以穩健而果斷嘅策略應對外部挑戰。最後，南華早報亦關注香港公共房屋嘅煙草管控問題。立法會議員對於推行無煙樓層措施表示懷疑，認為技術上難以實現，亦可能造成資源浪費同不公平。佢哋指出，現有住屋已經存在實際困難，例如難以區分吸煙與非吸煙居民，實施後可能引發居住安排同公平問題。部分議員更擔心，喺公共房屋中推行呢個措施，會令低收入家庭受影響，甚至加劇社會分裂。雖然政府希望喺公共房屋推行非吸煙樓層，但實際操作上充滿挑戰，涉及管理、執法同居民權益，未來需要謹慎規劃，以確保措施既能改善公共健康，又唔會造成社會不公。The Globe and Mail 報導，今日全球股市普遍向下，原因係市場對關稅問題同美國總統特朗普批評聯儲局嘅擔憂加劇，令投資者信心受到打擊。美股期貨同多倫多證券交易所期貨都呈現跌勢。亞洲方面，日本日經指數跌1.3%。大宗商品方面，油價因美伊核談判取得進展而下跌，布倫特原油和 WTI 都下挫約1.75%，但黃金價格反而升至歷史高位，突破每盎司3395美元。貨幣方面，加拿大元對美元升值，升幅約3.8%，而美元指數則跌1.39%，歐元和英鎊亦相應上升。美國10年期國債收益率升至4.366%。經濟消息方面，美國領先指標數據將公布，預示經濟走向。整體而言，市場正處於不確定性高漲的局面，投資者需保持警惕。南華早報指出，香港憑住低稅率同得天獨厚嘅地理位置，有潛力成為全球藝術品交易嘅熱點，但要實現呢個夢想，就需要多啲博物館、完善嘅基建同埋專業人才。香港目前只有約50間博物館，相比荷蘭每18萬人就有一間，香港每15萬人先有一間，差距好大。政府喺2023年推出咗8項措施，包括喺香港國際機場建立一個先進嘅藝術品存儲設施，方便富豪家庭存放同管理佢哋嘅藝術品。呢個設施預計今年底啟用。香港嘅低稅環境同埋便利嘅物流，加上毗鄰中國大陸，有助吸引國際買家、賣家同埋藝術機構，令香港更有競爭力。專家認為，香港嘅藝術品進出口額喺2022年都創咗新高，達到30.7億美元嘅進口同33.4億美元嘅出口，顯示市場潛力巨大。學者更指出，香港需要多啲博物館同展覽，吸引富裕家庭展示佢哋嘅珍貴藝術品，唔單止係投資，更係傳承家族文化遺產嘅重要途徑。整體嚟講，香港正喺向成為全球藝術交易同管理中心嘅方向努力，未來充滿希望。南華早報報導，立法會近期的氣氛似乎出現咗轉變，議員們唔再只係被動接受政府嘅政策，反而開始公開批評政府嘅財政預算。喺上星期為2025年度撥款條例進行第二讀的辯論中，財政司長陳茂波提出嘅預算成為眾矢之的，唔少議員都對政府嘅削減措施表示不滿。有人指出，政府表面上聲稱要裁減1萬個公務員職位，但事實上已有6年空缺嘅職位數量遠超呢個數字，反映出裁員措施並唔係真心實意。議員們更關注政府唔願意削減自己嘅薪酬，反而對社會福利、學生資助等民生工程大刀闊斧，令底層市民、長者同中產階級感受到沉重壓力。有人甚至批評政府喺困難時期唔願同民眾一齊撐過難關，反而削減對弱勢嘅援助，顯示出一個自我服務嘅政府形象，令立法會嘅批評聲浪日益高漲，甚至連選委會選區嘅議員都唔再保持沉默。呢啲都係對政府嘅一個警號，提醒佢哋要聽取民意，唔好只係用嘴巴講話，要用行動去證明佢哋係為香港人服務。另一方面，
香港交易所 HKEX 嘅改革計劃亦引起咗市場嘅廣泛支持。南華早報指出 ，HKEX 打算縮短股票結算時間，由現時嘅 T+2 制度向 T+1 轉變。呢個舉措得到基金經理人同證券行嘅一致讚賞。呢個變革唔單止係為咗追趕國際標準，更重要係可以降低交易風險，提升市場流動性，令香港喺全球金融市場上更具競爭力。專家指出，香港已經喺技術上做好咗準備，甚至可以借助區塊鏈等新技術，實現更快嘅結算速度。呢個改革亦有望吸引更多國際企業喺港上市。特別係內地嘅企業可能會考慮搬遷，應對美國可能嘅制裁或退市風險。整體嚟講，HKEX 嘅短期內調整結算時間，係香港作為國際金融中心持續進步嘅一個重要步伐，亦反映出香港市場喺全球經濟格局中嘅戰略調整與追趕。謝謝你的收看。上面播報的內容是綠道團隊推薦的全球專業媒體、智庫、政府機構和行業專家的最新報導、分析簡報，更詳細的內容，請大家去這些媒體、智庫的網站閱讀。這些內容並不一定反映綠道簡報的立場，亦不能作為任何決策的建議。綠道團隊由專業媒體人、學者、科學家組成的獨立新型媒體，大家可以根據自己的專業要求，訂閱各種簡報，網址是 colon6dobrief.com。你在世界任何地方都可以通過電郵收到綠道簡報。Metal wasteland, trees die.